안녕하세요. 겜돌입니다. 네, 이번에는 픽셀건이란 게임을 해볼 텐데요. 15분이 넘지 않게 하겠습니다. 한 10분 그 정도만 하겠습니다. 요새 걷기라는 맵인데요. 네, 요새 걷기라는 맵이에요. 커서 목소리가 안 들릴 가능성도 있으니까 주의해주세요. 네, 그럼 목소리가 더 들리시는 분도 있을 텐데요. 탐색 완료. 미션을 이런 부분. 이게 됐네요, 아이템. 태양광 대포총인가? 네, 베이스 대포. 그럼 있습니다. 마인크래프트 게임입니다. 제 생각엔 뭐 그렇다는 거고요. 네, 2분 지났어요 벌써. 무슨 맵 해볼까요? 아마도 전 채팅창이나 본방 이런 게 없으니까 아마도 하겠습니다. 무슨 맵을 할 거냐면요, 위험한 도로 나갑니다. 기대해볼까요? 네, 해보도록 하겠습니다. 불을 켜면 정말 지금 바로 도착할 수 있게 됐고요. 금방 죽었고요. 이 태양광이 됐지만 아무리 높은 속도로 구독 많이 해주시길 바랍니다. 닉네임이 겜돌이라 많이 안 보실 텐데 구독하기 한 번씩 눌러주세요. 어딨지? 내가 한 명 죽이는 것 같은데. 드래곤 레고나 나오는 게 있어.
소셜이라는 총을 가지고 다니는 분들 이런 게임이 그러는 게임. 좀 잔인하지는 않지만 마인크래프트를 바꾸는 게임과 결합한 것 같아요. 마인크래프트 네모로 되어 있고요. 조명을 주셨고요. 이 총이 좋습니다. 오, 이게 소셜. 마이크라는 로봇이 좋았을 것 같네요. 이제 아마 곧 있으면 부서질 것 같아요. 여섯 칸, 8칸이 충전되는 것 같네요. 전기 폭발 라이플 총. 강력한 무기죠? 그렇다고 볼 수 있죠? 오, 다이아몬드. 친구들하고 보자고. 저런 저걸 먹고 있다면 7분. 취소하고 재맵해보도록 하겠습니다. 네. 네. 8분 지났고요. 한 12분? 그 정도. 그 정도 되면 하늘섬이면 프로토타입이 좋다네요. 용의 숨결하고 여기까지 해보도록 하겠습니다. 겜돌이 한 명 죽였습니다. 일단 한 번 해보고요. 이게 업로드되면서 굉장히 기능이 많이 생겼어요. 저기 있어. 대놓고 대략 총도 쓸 수 있고 뭐냐 스킨도 낄 수 있어요. 아주 중요하죠.
된 것 같네요, 대충. 그러면 15분 영상 초과하면 안 되니까 이쯤에서 하고요. 여러 가지가 있습니다. 네, 여기까지 재밌으니까 따라오세요. 네, 있습니다. 제 이름은 겜돌이고요. 여기까지 진짜 이제 끝내겠습니다. 현재 시각 7시 33분이었고요. 여기서 겜돌이의 게임 겜돌이의 픽셀건체험기 마치겠습니다.